各位同學、各位朋友，我哋都係中意唱粵曲嘅嗬。咁啊，好多時候碰到朋友都提到有句説話，佢話：，唉，長句花好難唱。長句花係咪好難唱呢？都有啲難度嘅。咁或者我今日將一啲其中一啲經驗咧，或者我一啲睇法咧，同大家分享下。今日主要係同大家分享係。如何唱好長句法？咁至於寫咧就唔着墨太多啦嚇。咁長句花嘅結構咧係由呢個普通嗰個短菌花擴展而成嘅，所以叫做長句。佢通常咧個結構咧會有一個叫做起色、正文同埋結尾三個部分。咁通常起色嘅時候咧，就兩個小句咧，三字句啦，好似羅家寶嘅《龍女洞房》啊，生意念啊，生意念咁樣起噶，咁個通常咧個寫法就係咁樣啦。咁至於個音調啦，有啲人話我揸住啲字，我都唔知佢點樣唱，咁好多時候咧唱長句花咧，因為本身粵語咧已經有一個好豐富嘅音樂感啦。本身佢好有個好音樂嘅感覺咧，就本身粵語咧，你就咁讀出嚟咧，都覺得佢好有一種音調起伏嘅。咁我哋就先靠我哋嘅音樂，我哋有個樂隊咧，有一個前奏咧，先導行，所謂有個起完個嘴之後咧，我哋開口唱嘅時候咧，我哋就有嗌嘣啦，所謂係嘛？長句花就只有平喉、子喉，就冇大喉嘅。大家要記住呢樣嘢嚇。咁長句花點樣唱好呢？咁啊，唱之前呢，我哋就要先做功課啦。先做功課呢，就係要睇睇佢個文字，睇睇佢個文字呢，要讀通佢個文字嗰個文意。分好佢個句式，分好佢個句逗，睇下佢究竟係五字句7字句抑或係4字句。通常咧，佢係完咗一個3字句嘅起式之後咧，後邊咧通常都係會用7字句嘅。咁亦都會間中咧，裏邊咧亦都會含有5字句咯，或者4字句都未可了咁我哋喺唱之前咧，要讀通佢。點解要讀通佢啊？就係要分賓主啦。所謂分賓主，何為賓啊？賓咧就係我哋將孭仔字咧列為賓。主咧就係重點要講嘅嘢，嗰個句子重心重點嘅意義咧就係放喺嗰個主嗰個部分嘅。咁唱嘅時候咧就要賓輕。主重，賓輕係咪點樣唱啊？賓輕就一帶而過咯，唔好太慢咯。如果你太慢嘅時候咧，就個主次對比唔得清楚，而且個節奏個控制咧，亦都唔得流暢，起唔到突唔到主，呢個音樂出嚟，例如舉個例，春花秋月何時了？咁佢7字啊。假使間我哋前面有兩個孭仔字，昨夜咁咯。昨夜春花秋月何時了？咁我哋就將昨夜咧就當做係孭仔字噶啦。咁好，咁我用一個去國歸航啦，任劍輝嘅《蝶舞綢毛多》呢段咧。呢個歌詞咧，我先讀一次俾大家聽，睇下大家聽完之後有啲咩感覺嚇。蝶舞綢毛多，莺狂今日短。何曾马上弦弓箭，独羡田池试管弦。城破早怀殉国念，宁今委屈去求全。江南惨被强邻占，万民何惧受颠连。
愿为神老保民安，忍辱归航，逃狗面。我读了之后，大家觉不觉得好像一首宋词一样，所谓长短句的宋词嘛。有些没读的，没读是什么意思？没读就是咩仔字，就是奔。所以唱起上来的时候，咩仔字就要轻一点，轻一点，将那个主旋律就放在重点那那個七字句上面。好，我先唱一次給大家聽下。爹無義無當，鵪狂驚，日端何曾馬上，閒公箭獨善填詞，思孤換言，城破祖怀，殉国念灵，今委屈去求全，但念到江南惨悲，强论占是问万民何罪，受颠倪。愿为神老保民安，忍辱归航，岂为徒狗面。好，刚才我唱了长句花，唱了一次，大家有没有发觉宾主好清楚了，奔要輕的，一帶而過，一帶而過，聽上來就會比較流暢一點，個旋律有起伏，間時間如果蝶舞爾無多，一個逗號吸氣，鵪狂驚日短又吸氣，何曾馬上閒公箭又吸氣，這樣全部都一唱一吸咁咧，就嚟得好呆板噶啦。咁啊，我哋喺聽阿飲姐唱咧，佢基本上都係咁樣噶。咁完咗之後咧，完咗之後咧，我哋又發覺另外一個問題咯，就咁究竟我應該安排個吸氣喺邊咧？我要話俾大家聽，大家記住一個方法咧，就係話喺個句子，佢每一個句子嘅逗號咧。它有一個平仄，是個句尾的時候，我們往往是一個平聲那個字就吸氣，在一個側聲的時候，我們就會連立，連埋下句繼續走，令到它會緊湊很多，側聲的時候緊湊很多，連住下面再唱，唱到平聲然後再吸。前緊後鬆呢，剛才在那個長句花裡我們都體現到了，前緊後鬆的意思就是蝶舞爾無多，鵪狂驚，我們一起句的時候，我們就不會那麼慢了，一定要好像朗誦一個這樣的感覺，一路朗誦一路朗誦，咦，去到最尾了，去到最尾，萬民何罪，我們要結句了，結一個下句，受都還未夠，還要拖腔，顛倪In， 这个就体现到唱长句花，好像仿佛有个三角形的种感觉呢，就是这样，前面要紧凑的，很爽朗地读它出来，拖腔我们留在后面那里，然后再拖腔，跟着后面再加一个小句，这个捆花就很完整。刚才唱了一段平喉的长句花，咁我而家咧就再嚟咧係同大家分享一下一段子喉嘅長句花。咁子喉嘅一句長句花咧就係《小宴》裏邊咧貂蟬嘅長句花嚟嘅。咁我未唱之前咧，我先讀一次俾大家聽聽啊。真罕見，真罕見，智勇相傳一進宴，英雄豪傑美少年，翠袖殷勤
金鐘獻，名聞天下大英賢。令奴心切，願憑歌舞獻溫侯，莫嫌藝淺。大家聽下來就一樣咯，跟這個任劍輝那個一樣，聽起上來就好像一首宋詞一樣。咩仔詞我沒有讀的，我們沒有讀的緣故是唱起上來的時候要輕輕帶過，不要太大聲，不要太慢，最重要就是咩仔詞不要太慢，咩仔詞如果太慢的話咁就會影響個主噶啦嚇。例如翠袖殷勤再捧金鐘獻咁咧，咁個再捧咧，佢係咩仔字啦？翠袖殷勤再捧金鐘獻啊，類似咁咯。咁另外咧，我就再唱完平喉之後咧，我就再唱一次一個子喉嘅長句花啊，俾大家分享一下。真看见智勇相前，一进现英雄豪杰美少年。吹奏殷勤再捧金钟献，呢呢竟显名闻天下嘅大英贤。哎呀，将军啊，你令奴心切，我愿凭歌舞献温侯。還望莫嫌藝淺。好，我們看這個子喉這一段的長句花跟剛才那個其實都是不謀而合的一樣的。真罕見真罕見，因為見兩個見都是側聲，所以它會連立。如果你真看见真看见智勇相前，一进现英雄豪杰美少年，吹奏殷勤再捧金钟献，名闻天下的大英贤。咁样一个逗号一个级，一个逗号一个级，是不是很外版呢？是吧？所以希望大家能够记住这个小方法，就是平声很多时候都要吸，侧声就不要吸了，侧声就要连立。另外呢，记住前紧后松，前面任读一开口唱的时候要爽朗一点，那腔留在后面先做。希望这幾句說話咧，同埋呢個示範咧，能夠幫到大家，對大家有用。長句花。